హరే కృష్ణ హరే కృష్ణ అండి అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి భగవద్గీత బంధువులైనటువంటి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున మా తరపున స్వాగతం తెలియజేస్తున్నాము. ఈరోజు ఈ కార్యక్రమానికి ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 3వ రోజు భగవద్గీత యథాతథములోని 3వ అధ్యాయమైనటువంటి కర్మయోగమును ఈరోజు మనము చూడబోతూ ఉన్నాము. సో గత 2 రోజుల్లో మొదటి రోజు మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము, దానినే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని మొదటి రోజు చూడడం జరిగింది. ఆ అధ్యాయంలో ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటి ఆ అధ్యాయంలో సైనిక పరిశీలనము, ఆ తర్వాత అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని, తన రథసారథిగా ఉన్నటువంటి కృష్ణ భగవానుల వారిని తన యొక్క రథాన్ని ఇరు సైన్యాల మధ్యలో ఉంచవయ్యా, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో వారందరినీ ఒక్కసారి చూస్తాను అని అంటాడు. సో ఆయన యొక్క కోరిక పైన శ్రీకృష్ణ భగవానుల వారు రథాన్ని ఇరు సైన్యాల మధ్యలో, ముఖ్యంగా తన యొక్క గురువులైనటువంటి భీష్మ ద్రోణాదుల్లో ఉన్నటువంటి ఆ ప్రదేశంలో నిలిపి మీ వారినందరినీ చూడవయ్యా అంటాడు. సో ఆ విధంగా బంధువులను, స్నేహితులను, శ్రేయోభిలాషులను చూసినటువంటి అర్జునుడి యొక్క హృదయము ద్రవించి, హృదయం కృంగిన వాడై, మనసు నిండా దుఃఖంతో, కళ్ళు నిండా నీటిని పెట్టుకున్నటువంటి వాడై, సో అక్కడ ఉన్నటువంటి పరిస్థితి కృష్ణ భగవానుల వారితో చెప్తారు, వీరందరినీ మీరు చంపుకోవడము మాకు మంచి జరుగుతుంది అని అనిపించడం లేదు. నేను యుద్ధం చెయ్యలేనయ్యా, వారందరూ నన్ను సంహరించినా పర్వాలేదు, కానీ నేను వారిని సంహరించి ఆ రక్త పంకిలమైనటువంటి ఆ రాజ్యాన్ని మేము అనుభవించలేము, మేము యుద్ధం చేయలేనంటాడు. సో 2వ అధ్యాయంలో కూడా అదే సంజీవుడు చెప్తూ ఉంటుంటాడు. ఆ విధంగా నేను యుద్ధం చెయ్యను. 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగం మొదట్లో కొన్ని శ్లోకాల్లో అర్జునుడు ఆ విధంగానే చెప్తాడు. ఎందుకంటే యుద్ధం చెయ్యను అని రథంలో కూర్చుండిపోయినటువంటి ఆ అర్జున్ని కృష్ణ భగవానుల వారు మొదట మందలిస్తారు. సో ఏంటి, క్షత్రియుడిగా నీ యొక్క ధర్మం యుద్ధం చేయాల్సి ఉంది, కానీ ఇటువంటి యుద్ధం చేయవలసినటువంటి సమయంలో నీవు యుద్ధం చెయ్యనంటున్నావు, ఇది ఒక క్షత్రియుడికు తగదయ్యా, ఇది నీకు ఉన్నతమైనటువంటి స్థితులను కలగజేయకపోగా నీకు అపకీర్తిని కలగజేస్తుంది అర్జున అని చెప్తాడు. అయినా ఇంకా ఆ అర్జునుడు మా ఎదురుగా ఉండేటువంటి గురువులు అయినటువంటి ఆ భీష్మ ద్రోణాదుల వంటి వారిని, ఆ గురువులను నేను ఎలా బాణాలతో ఎదుర్కోగలను, వారు ప్రాపంచిక కోరికలు కోరుకుంటూ కూడా ఆ కౌరవుల వైపు యుద్ధంలో నిలిచి ఉన్నప్పటికీ కూడా వారందరూ కూడా పూజించదగినటువంటి వారు, మరి అటువంటి వారిని నేను ఎలా బాణాలతో ఎదుర్కోగలను అని అంటాడు. సో అప్పుడు ఇక కృష్ణ భగవానుల వారు మరలా చెప్తాడు, సో నీవు కోరుకోకుండా నేను వచ్చినటువంటి యుద్ధం తప్పక నీవు చేయవలసిందే అని చెప్తే, ఇక ఆ సమయంలో అర్జునుడు ఆ కృష్ణ భగవానుల వారికి శరణుదొచ్చి, నేను నీకు శిష్యుడను, నీకు శరణాగతుడను, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు అనేటువంటి మమకార దోషము కారణంగా నా కర్తవ్య విషయంలో నేను మోహం చెంది శాంతిని కోల్పోయాను, నాకు ఏది ఖచ్చితంగా శ్రేయస్కరమో దానిని బోధించు అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతుంది. అంతేకాకుండా ఆయన్ని గురువుగా స్వీకరిస్తాడు. ఆ జగద్గురువైనటువంటి కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించి, నేను నీకు శిష్యుడును, శరణాగతుడను, నాకు ఏది శ్రేయస్కరమో దానిని బోధించు అంటే, ఇక అప్పుడు తన యొక్క ఆ స్నేహితుడు ఇప్పుడు శిష్యుడిగా మారినటువంటి ఆ అర్జున్ని చూసి ఒక మందహాసంతో చిరునవ్వు నవ్వుకుంటూ ఇక
అర్జునుడితో అంటాడు, నీవు ఇప్పటి వరకు ఒక ప్రజ్ఞావాదిలాగా అంటే ఒక పండితుడిలాగా మాట్లాడావు, కానీ దుఃఖింపకూడని విషయం గురించి దుఃఖించావు అంటూ ఆ భగవద్గీత యొక్క బోధనలను 2వ అధ్యాయమైనటువంటి ఆ గీతా సారంలో ఆయన బోధిస్తూ ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు తన ఆప్త మిత్రుడైనటువంటి అర్జునుడికి ఈ భౌతిక దుఃఖ సముద్రము నుండి, ఈ సంసార సాగరము నుండి బయటపడింప చేయడానికి ఆయన్ని ఉద్ధరించేటువంటి ఉద్దేశంతో, ఆ ఉద్దేశంలో మానవులమైనటువంటి మనందరం కూడా ఈ భవబంధనాల నుండి ముక్తి పొందేటువంటి మార్గం ఏదైతే ఉందో ఆ మార్గాన్ని గడిచినటువంటి అధ్యాయంలో ఆ సాంఖ్య యోగంలో ఆత్మ యొక్క స్థితిని చాలా క్లియర్గా, ఆత్మ జ్ఞానాన్ని, ఆత్మ యొక్క లక్షణాలను, ఆత్మ యొక్క స్థితిని చాలా క్లియర్గా, ఈ దేహం వేరు ఆత్మ వేరు అనేటువంటి ఆ విషయాలని బోధిస్తూ, అందుకు ఆత్మ సాక్షాత్కారము మార్గమైనటువంటి ఆ బుద్ధి యోగము లేదా దానిని కృష్ణ చైతన్యము అని అంటాం, దానిని ఆ 2వ అధ్యాయంలో బోధించాడు. ఆ బోధనలను విని చివరికి ఆ దాంట్లోని ఇంకా స్థితప్రజ్ఞుడి యొక్క లక్షణాలను కూడా ఆయన బోధించడం జరిగింది ఆ 2వ అధ్యాయమైనటువంటి సాంఖ్య యోగం. ఇక ఈరోజు మనము 3వ అధ్యాయం, భగవద్గీత యథాతథంలోని 3వ అధ్యాయమైనటువంటి ఈ కర్మ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. స్క్రీన్ పోయింది కదా? అవును ప్రభుజీ. హరే కృష్ణ మాతాజీ, మీరు కనిపిస్తున్నారు ప్రభుజీ. ఒక్క నిమిషం. వాయిస్ క్లియర్ గా ఉందా మాతాజీ? వాయిస్ క్లియర్ గానే ఉంది ప్రభుజీ. ఓకే, హరే కృష్ణ. స్క్రీన్ వచ్చింది కదా మాతాజీ? వచ్చింది ప్రభుజీ, చిన్నగా వచ్చింది. ఓకే. ఫుల్ స్క్రీన్ వచ్చింది. ఓకే, హరే కృష్ణ. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. హే
नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। సో ఈరోజు మనము తృతీయ అధ్యాయమైనటువంటి కర్మయోగము అనేటువంటి అధ్యాయాన్ని చూస్తున్నాము. ఈ భగవద్గీత యథాతథములో అవగాహనంలో మనము చూస్తూ ఉన్నటువంటిది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తుంది. ఈ 3వ అధ్యాయంలో ఉన్నటువంటి మొదటి శ్లోకము అర్జునుడితో ఈ విధంగా చెప్పబడుతుంది. అర్జునుడు ఆ కృష్ణ భగవానుల వారు 2వ అధ్యాయంలో సాంఖ్యయోగంలో బోధించినటువంటి ఆ బోధనలలో కొంత అర్జునుడికి అస్పష్టత, ఎందుకంటే ఆయన బోధించదలుచుకున్నటువంటి మొత్తం కూడా ఆ 2వ అధ్యాయంలోనే బోధించారు. సో అక్కడ కొంత అస్పష్టత అనిపించినటువంటి అర్జునుడు తనకు కలిగినటువంటి సందేహాన్ని మరలా కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు ఈ విధంగా. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్ కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో అర్జునుడు ఈ విధంగా పలుకుతూ ఉన్నాడు, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మల కంటే బుద్ధియే మంచిది అని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైనటువంటి యుద్ధమునందు వినియోగింప కోరుతూ ఉన్నావు అంటూ. సో ఎందుకంటే గడిచినటువంటి అధ్యాయంలో ఆ అర్జునుడిని ఆ దుఃఖ సాగరము నుండి బయటపడేయాలి అనేటువంటి, ఆ దుఃఖ సముద్రం నుండి బయటపడేయాలి అనేటువంటి ఉద్దేశంతో ఆత్మ యొక్క తత్వాన్ని, తర్వాత స్థితప్రజ్ఞుడి యొక్క లక్షణాన్ని అంటే బుద్ధి యోగాన్ని అవన్నీ బోధించడం జరిగింది. ఆ బోధనలను విన్న తర్వాత ఆయన చివరికి ఏమని అర్థం చేసుకుని ఆయన అంటున్నాడు, ఇక్కడ నీవు కామ్య కర్మల కంటే అంటే నా యొక్క విద్యుక్త ధర్మం కంటే బుద్ధి యోగమే మంచిది. ఇక్కడ ఏమనుకున్నాడంటే ఆ కర్మ సన్యాసం అనుకుంటున్నాడు, బుద్ధి యోగం అని అనుకుని బుద్ధియే మంచిది అని నీవు భావించినట్లయితే మరి ఎందుకయ్యా నన్ను మరలా ఈ ఘోరమైనటువంటి యుద్ధంలో పాల్గొనింప చేస్తున్నావు, నన్ను యుద్ధం చేయమని నీవు కోరుతున్నావు అని అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతాడు. అలాగే ఇంకా అంటాడు ఆయన, నీవు బోధించినటువంటి ఆ సందిగ్ధమైనటువంటి బోధనల వల్ల నా మనసంతా కూడా కలత చెందినది, కాబట్టి నాకు మరలా వివరంగా వివరించవలసింది అని అడుగుతూ ఉంటాడు అర్జునుడు కృష్ణ భగవానుల వారి. ఇక దానికి ఈ 3వ శ్లోకంలో కృష్ణ భగవానుల వారి సమాధానం ఈ విధంగా చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధానిష్ట పురప్రోక్త మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. కృష్ణ భగవానులు వారు అంటున్నాడు, లోకేస్మిన్ ద్వివిధానిష్ట పురా ప్రోక్త మయానఘ. మయానఘ అంటే
పాపరహితుడైనటువంటి ఓ అర్జున అంటున్నాడు. పాపరహితుడు అయినటువంటి ఓ అర్జున, ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి మానవులు 2 రకములని ఇంతకు ముందే నీకు చెప్పి ఉంటిని. ఆ గడిచినటువంటి 2వ అధ్యాయంలో 39వ శ్లోకంలో ఆయన సాంఖ్యయోగము, కర్మయోగము అంటే బుద్ధి యోగము అనేటువంటి 2 రకాలైనటువంటి బోధనలు ఆయన బోధించారు. సో అందుకే చెప్తున్నారు, ఓ పాపరహితుడు అయినటువంటి అర్జున, ఆత్మానుభూతిని పొంద యత్నించు మానవులు 2 రకములు అని ఇంతకు ముందే చెప్పి తిని. అందులో ఒకరేమో దానిని జ్ఞానంతో కూడినటువంటి తాత్విక కల్పనల ద్వారా, మరొకరు భక్తి యోగము ద్వారా దానిని అర్థం చేసుకుంటారయ్యా అంటూ ఆ ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి మానవులలో 2 రకాలుగా ఉంటారు అనేటువంటి విషయాన్ని గడిచినటువంటి అధ్యాయంలో చెప్పి ఈ శ్లోకంలో మరీ ఇంకా ఆయన దాన్ని క్లియర్ గా చెప్తున్నారు. ఒకరేమో దానిని తాత్వికమైనటువంటి కల్పనల ద్వారా ఆ ఆత్మ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేయగా, మరి ఒకరు అదే విషయాన్ని ఆ భక్తి యోగము ద్వారా అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తారయ్యా అర్జున అంటూ ఈ విధంగా ఆ ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి వారు 2 రకాలుగా ఉంటారు అంటూ ఆయన తెలియచేస్తూ ఉన్నారు. చెప్తూ ఇంకా అంటున్నాడు ఆయన, న కర్మ నామ నారంభాత్ నైష్కర్మ్యం పురుషో అస్నుతే నచ సన్యాసనాదేవ సిద్ధిం సమధిగచ్చతి. సో ఇంకా ఆయన చెప్తున్నాడు, కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మబంధనాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలము కర్మ సన్యాసము ద్వారా కూడా పూర్ణత్వము లభించదు అంటూ తను బోధించినటువంటి బోధనలను గత అధ్యాయంలో బోధించినటువంటి వాటిని మరీ వివరంగా ఇక్కడ చెప్తున్నారు. అంటే ప్రతి కర్మ కూడా కొంత బంధనాలను కలిగి ఉంటుంది అని. సో కాబట్టి ఆ బంధనము అంటే ఆయన చెప్పారు, ఫలాపేక్ష రహితంగా చేయడం వల్ల ఎటువంటి బంధనాలు అంటవు అని చెప్పారు. అయితే కొంతమంది ఏంటంటే ఆ కర్మలు చేయకుండా ఉంటే ఆ బంధనాలు మనకు ఉండవు కదా అనేటువంటి భావనలో ఉంటారేమో అని చెప్తున్నాడు ఇక్కడ. కేవలం కర్మలు చేయనంత మాత్రాన, అంటే ఆ కర్మ బంధనాలను కలిగి ఉన్నవి కదా అని చెప్పేసి ఆ కర్మలు చేయకుండా ఉంటున్నంత మాత్రాన మనిషి కర్మ బంధనాలకు దూరంగా ఉండలేడు. అలాగే కేవలము ఆ కర్మ సన్యాసం ద్వారా కూడా సంపూర్ణమైనటువంటి తత్వము లభించదు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, నహి కచ్చత్ క్షణమపి జాతు తిష్టత్య కర్మ కృత్ కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణైః. ప్రతి ఒక్కడు కూడా, అంటే ఈ జీవులు ప్రతి ఒక్కడు కూడా ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఏ ఒక్కడు కూడా క్షణం కూడా ఉండలేడు అని చెప్తున్నారు. నహి కచ్చిత్ క్షణమపి. సో ఇక్కడ ఆయన చెప్తున్నారు, ఎవ్వరు కూడా, ఏ ఒక్కడు కూడా కర్మలు చేయకుండా, తన సహజ సిద్ధమైనటువంటి కర్మలను చేయకుండా ఎవడు కూడా ఉండడు. ఈ ప్రకృతి త్రిగుణాల స్వభావం వలన, ఈ ప్రకృతిలో ఉండేటువంటి త్రిగుణాలు సత్వ రజో తమో గుణాలు అనేటువంటి ఈ 3 గుణాల ప్రభావాలకు లోనయ్యి ఆ జీవుడు తన ప్రమేయం లేకుండానే కర్మలు చేస్తూనే ఉంటుంటాడు అని చెప్తున్నారు. అలా కర్మలు చేయకుండా ఎవడు కూడా ఒక క్షణం కూడా ఉండడు. తన దేహాన్ని పోషించుకోవడానికి, తనను తాను పోషించుకోవడానికైనా కర్మలు చేయవలసే ఉంటుంది అని చెప్తూ ఉన్నారు ఆయన. సో కాబట్టి ఈ బద్ధ జీవుడు ఎవరైతే ఉన్నారో, అంటే ఈ దేహాన్ని పొందినటువంటి ఆత్మలు, ఈ జీవుడు బద్ధ జీవుడు ఏదైతే ఉన్నాడో వాడు ఖచ్చితంగా కర్మ శీలి అయ్యి ఉంటాడు అని చెప్తున్నారు. ఎవరు కూడా కర్మలు చేయకుండా ఒక క్షణం కూడా ఉండలేరు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఇక్కడ ఆ కర్మలను త్యజించినట్లు కనిపించేటువంటి వారిలో 2 రకాలైనటువంటి, అంటే ఆ త్యాగము అనేటువంటిది, ఒకటి కపట త్యాగము, రెండవది నిజమైనటువంటి త్యాగము. సో ఇక్కడ ఈ శ్లోకంలో కపట వైరాగ్యాన్ని గురించి కృష్ణ భగవానుల వారు మనకి కనిపించేటువంటి, ఈ సమాజంలో కనిపించేటువంటి కపట సన్యాసులు చాలా మంది కనిపిస్తూ ఉంటుంటారు.
సో ఇక్కడ ఆ విషయాలను చెప్తూ ఉన్నారు ఆయన. ఈ కపట వైరాగ్యము అనేటువంటి విషయాన్ని ఈ శ్లోకంలో చెప్తున్నారు. కర్మేంద్రియాన్ని సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార సౌచ్యతే. ఆయన అంటున్నాడు ఇక్కడ కర్మేంద్రియాలను అదుపులో ఉంచిన మనసులో మాత్రము ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తనను తానే మోసం చేసుకునే మిథ్యా ఆచారి అంటే కపట వైరాగి అని అనబడతాడయ్యా అర్జున అంటూ చెప్తున్నాడు. సో సాధారణంగా మనం చూస్తూ ఉంటుంటాం ఇక్కడ. సో మన ఆ అన్ని ఇంద్రియాలను త్యజించినలాగా సన్యాసుల్లాగా కనిపిస్తూ ఉంటుంటారు. పైకి వస్త్రధారణ అంతా కూడా అన్ని త్యజించినటువంటి వారిలాగా కనిపిస్తూ ఉంటుంటారు. కానీ మనసులో మాత్రం ఆ ఇంద్రియ విషయాలపైన మమకారం వదిలివేయలేరు వారు. వాటినన్నిటినీ అనుభవించాలి అనేటువంటి భావన వారిలో ఉంటుంది. ఆ ఇంద్రియ విషయాలన్నీ కూడా అనుభవించాలి అనేటువంటి భావనతో ఉంటుంటారు. బయటకు మాత్రమే అన్ని త్యజించిన వారిలాగా కనిపిస్తూ ఉంటుంటారు. సో అటువంటి వారిని ఇక్కడ ప్రస్తావిస్తూ అట్టి వారిని కపటాత్ములు, ఆ మిథ్యా హేతువాదుల్లాగా అని అనబడతారయ్యా. వారు మిథ్యా ఆచారులు అనబడతారు. సో వారు అటువంటి వారు తనను తానే మోసం చేసుకుంటున్నారు. సో కాబట్టి ఆ బయటకి ఇంద్రియ బయటకే కాదు మనస్సులో కూడా ఇంద్రియ విషయాలను త్యజించిన వాడు మాత్రమే నిజమైనటువంటి వైరాగ్యి, నిజమైనటువంటి సన్యాసి అనబడతాడు అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఎవరైతే బయటకు మాత్రమే అన్ని త్యజించిన వాడిలాగా కనిపిస్తూ మనసులో మాత్రం ఆ విషయాలన్నింటిపైన మమకారము వదిలివేయకుండా ఉంటాడో అటువంటి వారు తనను తానే మోసం చేసుకునేటువంటి వాడు అని చెప్తారు. అటువంటి వారి యొక్క జ్ఞానానికి విలువ లేదు అని చెప్తారు. అటువంటి వాడు మిథ్యా ఆచారి, కపట వైరాగి అని అనబడతాడు అర్జున అని చెప్తూ ఉన్నారు. ఇంకా మరి ఏమిటి నిజమైనటువంటి వైరాగ్యము అని అంటుంటే ఇక్కడ చెప్తున్నారు. యస్మింద్రియాని మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తః సవిశిష్యతే. ఓ అర్జున, మరోపక్క శ్రద్ధావంతులు మనసుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగమును ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులు అవుతారు అని చెప్తూ ఉన్నారు ఇక్కడ. అంటే ఇంతకుముందు చెప్పినట్లుగా యథేచ్ఛగా జీవితం కొరకు, ఇంద్రియ భోగాల కొరకు కపట యోగిగా నటించడం కంటే తన యొక్క కర్తవ్యాన్ని తను చేస్తూ, అంటే కుటుంబ ధర్మంలో ఉన్నాం అనుకోండి, ఆ గృహస్థ ధర్మంలో ఉండి కూడా తన ధర్మాన్ని సక్రమంగా నిర్వహిస్తూ తను చేసేటువంటి పనులపైన ఫలాపేక్ష లేకుండా ఆ కర్మలను ప్రారంభించినట్లయితే, ఆ భక్తి యోగాన్ని ప్రారంభించినట్లయితే అది నిజంగా ఎంతో శ్రేష్టమవుతుంది. అటువంటి వాళ్ళు ఆ కపట వైరాగ్యుల కంటే, ఆ కపట యోగిగా నటించేటువంటి వారి కంటే కూడా ఎంతో ఉత్తములు అని చెప్తారు. సో ఇక్కడ మనకు కనిపిస్తున్నటువంటి ఈయన పూరి రాజు అని చెప్తారు. ఈయన తన రాజ్యంలో, అంటే రాజుగా ఉంటూ తన కర్తవ్యాలను తను రాజ్యాన్ని అనుభవిస్తూ తన చేస్తూనే ఆ భగవంతుడి యొక్క సేవలో నిమగ్నమై ఉంటాడు అని చెప్తుంటారు. ఆయన ఆ జగన్ రథయాత్ర జరుగుతూ ఉన్నప్పుడు తను వచ్చి అందరితో పాటుగా తను వచ్చి ఆ రోడ్లు ఊడ్చడము భగవంతుని యొక్క రథయాత్ర జరుగుతూ ఉన్నటువంటి సమయంలో చేస్తుంటారు. అంటే గృహస్థ ధర్మం, అంటే ఎవరి ధర్మాలను వారు నిర్వర్తిస్తూనే ఆ కర్మయోగాన్ని ప్రారంభించినట్లయితే వారు నిజమైనటువంటి వైరాగ్యులు, వారే నిజమైనటువంటి యోగులుగా చెప్పబడతారు అని చెప్తున్నారు. అంటే ఇక్కడ గృహస్థులు కూడా గృహస్థ ధర్మంలో ఉండి కూడా, అంటే ఇక్కడ ఈ సన్యాసము, యోగము, కర్మయోగము ఇవన్నీ అంటే ఎక్కడికో అడవులలోకి వెళ్ళి లేదా గృహస్థ ధర్మాన్ని మన కుటుంబంలో వదిలేసి ఎక్కడో ఉండి చేయడం అని కాదు. గృహస్థ ధర్మంలో ఉండి కూడా కృష్ణ చైతన్యంలో పని చేయవచ్చు, భక్తి మార్గాన్ని ఆచరించవచ్చు అని తెలియచేస్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి
మన యొక్క ధర్మాలని ఫలాపేక్ష రహితంగా ప్రారంభించినట్లయితే అదే కర్మయోగం అవుతుంది. అది నిజంగా ఆ విధంగా ఆచరించేటువంటి వారు ఎంతో శ్రేష్ఠులు అవుతారు. ఆ విధంగా చేయడము అనేటువంటిది ఆ కపట వైరాగ్యుల కంటే చాలా ఉత్తమము అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, నియతం కురు కర్మత్వం కర్మ జ్యాయో కర్మణః శరీర యత్రాపి చ తే న ప్రసిద్ధేద కర్మణః. ఇంకా చెప్తూ ఉన్నారు ఆయన అర్జునుడితో, నీ కర్తవ్య కర్మను నీవు చేయవలసిందే. సో అర్జునుడు ఇక్కడ ఆ కర్మయోగము బుద్ధి యోగాన్ని బోధించినట్లయితే కర్మ త్యజించి ఉండవచ్చు అనేటువంటి భావనతో, అందుకే అదొక ఉద్దేశంతోనే అడిగాడు. ఈ రెండిట్లో మరలా నాకు ఏదో కొంచెం క్లియర్ గా చెప్పమన్నాడు. సో అందుకే మరలా అంటున్నాడు, నీ కర్తవ్య కర్మను నీవు చెయ్యవలసిందే. ఎందుకంటే ఆ విధంగా చేయడము కర్మలు విడిచిపెట్టడము కంటే చేయడమే ఉత్తమము. కర్మలు చేయకుండా మనిషి తన దేహాన్నైనా పోషించలేడు అర్జున. కాబట్టి ఓ అర్జున, నీ కర్తవ్యాన్ని నీవు సక్రమంగా నెరవేర్చవలసిందే. ఆ కర్మలను త్యజించి కర్మ సన్యాసం తీసుకోవడం అనేటువంటిది నీకు తగదయ్యా అర్జున. సో కాబట్టి కార్యోన్ముఖుడవై యుద్ధం నీవు చేయవలసిందంటే మనందరికీ కూడా, అర్జునుడే కాదు అక్కడ, మనందరికి కూడా చెప్తున్నారు, మన కర్తవ్య కర్మలు ఏవైతే ఉన్నాయో వాటిని సక్రమంగా మనమందరము కూడా మన యొక్క ధర్మం, మన యొక్క విద్యుక్త ధర్మాలు ఏవైతే ఉన్నాయో వాటిని తప్పక ఆచరించవలసిందే అని మరలా బోధిస్తూ ఉన్నారు కృష్ణ భగవానులు. ఇంకా చెప్తున్నారు ఆయన, యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, యజ్ఞ రూపుడైనటువంటి ఆ విష్ణువు కొరకు యజ్ఞ రూపంలో చేసేటువంటి కర్మలు చెయ్యాలి. లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారం అవుతుంది. అందుకే ఓ కుంతీ కుమారుడా, నీకు నిర్దేశించబడిన విధులను వాటి ఫలితములపైన ఆసక్తి లేకుండా విష్ణువు తృప్తి కొరకు చేయుము అని చెప్తున్నారు. యజ్ఞో వై విష్ణువు అని చెప్తూ ఉంటుంటారు. అంటే ఇక్కడ మనం చేసేటువంటి విష్ణువు కొరకు, అంటే ఆ భగవంతుని కొరకు మనం చేసేటువంటి పనులన్నీ కూడా ఒక యజ్ఞం లాగా, మన యొక్క కర్తవ్యం లాగా చేయాలి. ఫలాపేక్ష రహితంగా చేయాలి. అలా చేయకపోయినచో ఈ భౌతిక జగత్తులో ఆ చేసేటువంటి కర్మలన్నీ కూడా బంధకారం అవుతాయ్యా అర్జున అని చెప్తున్నారు. సో కాబట్టి నీకు విధించబడినటువంటి కర్తలు, నీ యొక్క కర్మ ప్రకారంగా నీకు ఈ జన్మలో లభించినటువంటి కర్తవ్యం ఏదైతే ఉందో ఆ కర్తవ్యాన్ని వాటి యొక్క ఫలితాలపైన ఆసక్తి లేకుండా, అంటే యుద్ధం చేస్తే మేము గెలుస్తామా, వారు గెలుస్తారా, లేకపోతే ఈ పని చేస్తే నాకు ఫలితం మంచిగా నాకు వస్తుందా, లేదా ఎదుటివాడికి లాభం వస్తుందా అనేటువంటిది ఆలోచించకుండా నా కర్తవ్యంగా ఈ పని నేను చెయ్యాలి సో అనేటువంటి భావనలో, అది భగవంతుడు యొక్క అనుగ్రహం ద్వారా నాకు ఇది లభించింది కనుక ఈ పని నేను చేస్తే ఆ ఫలితం భగవంతుడు ఇస్తాడు అనేటువంటి ఒక భావనతో, అంటే ఆ విష్ణువు కొరకు యజ్ఞ రూపంలో చేయమని అంటుంది. సో కాబట్టి ఆ విధంగా మానవుడు తను చేసేటువంటి కర్మలన్నింటినీ కూడా భగవంతుని యొక్క సంబంధంలో చేస్తూ ఉన్నట్లయితే అవి బంధనాలను కలిగించవు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఈ సృష్టి ప్రారంభంలో జరిగినటువంటి ఆ భగవంతుడి సృష్టి జరిగినటువంటి విషయాలను ఏమిటి అనేటువంటి విషయాన్ని ఆయన ఇక్కడ చెప్తూ ఉన్నారు. సహ యజ్ఞ ప్రజ్ఞా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వం ఏషవో స్వస్తి కామదుక్. సో ఇక్కడ ఆయన చెప్తున్నారు, సృష్టి ప్రారంభమున సర్వ జీవులకు ప్రభువైనటువంటి ఆ భగవంతుడు ఆ మానవులను మరియు దేవతా సమూహాలను విష్ణు ప్రీత్యర్థమైనటువంటి యజ్ఞములతో సహా
సృష్టించి జగత్తుకు పంపాడు అని చెప్తాం. పంపి ఆయన అంటాడట, ఈ యజ్ఞములచే మీరు సంపన్నులు కండి, ఏలయన వీని ఆచరణము మీ సుఖజీవనమునకు మరియు బంధ విముక్తికి కావలసినటువంటి సర్వాభిష్టములను వసుగుతుంది అని ఆ భగవంతుడు ఆశీర్వదించాడు అని చెప్తాం. అంటే ఈ సృష్టి ప్రారంభమున సర్వ జీవులకు ప్రభువైనటువంటి ఆ భగవంతుడు విష్ణువు కొరకు ఉద్దేశించబడినటువంటి యజ్ఞములతో కూడా మానవులను, దేవతా సమూహాలను ఈ జగత్తుకు పంపించాడట. ఆ పంపించేసి ఆ యజ్ఞాలను మీరు సంపన్నులు కండి, ఈ యజ్ఞాలు చేస్తూ మీరు సంపన్నులు కండి. ఏ విధంగా అంటే వీటిని, ఆ యజ్ఞాలను మీరు ఆచరించడము ద్వారా మీకు సుఖమైనటువంటి జీవిత విధానం వస్తుంది, ఆ బంధ విముక్తి కలుగుతుంది, కావలసినటువంటి సర్వ అభిష్టాలు కూడా, మీకు కావలసినటువంటి కోరికలన్నీ కూడా నెరవేరుతాయి. అంటే ఆ దేవతలు, మానవులు పరస్పర సాకారంతో జీవించమని ఆ భగవంతుడు ఆశీర్వదించి పంపించాడు. ఆ దేవదేవుడైనటువంటి భగవంతుడు ఆశీర్వదించి పంపించాడు అని చెప్తున్నారు. అందువల్ల మనము మన యొక్క ధర్మాలని సక్రమంగా నిర్వర్తించినట్లయితే ఆ ధర్మాలకి సంతసించినటువంటి దేవతలు, ఒక్కొక్క విషయానికి ఒక్కొక్క దేవత అధిపతిగా ఉంటాడు. వర్షానికి వరుణుడు అధిపతి అని, ఆరోగ్యానికి సూర్యుడు అధిపతి అని, సంపదలకు లక్ష్మీమాత అని. సో ఈ విధంగా ఒక్కొక్క వరుణ దేవతడు, చంద్రుడు, ఈ విధంగా మనకి వివిధ రకాలైనటువంటి దేవతలు ఉన్నారు అని చెప్తారు. సో వారందరూ కూడా మన యొక్క ధర్మాలను మనం సక్రమంగా నిర్వర్తించినట్లయితే వరుణుడు దేవుడు వర్షాలు కురిపిస్తాడు. వర్షాలు కురిపించడం ద్వారా సక్రమమైనటువంటి పంటలు పండుతాయి. సక్రమమైనటువంటి పంటలు పండటం ద్వారా అందరూ కూడా సుఖమైనటువంటి జీవన విధానాన్ని కలిగి ఉండవచ్చు. సో ఆ విధంగా మీరు పరస్పరం సహకరించుకుంటూ జీవించండి అని యజ్ఞాలను, మానవులను, దేవతా సమూహాలను సృష్టించి పంపించాడు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, యజ్ఞ శిష్టాసిన సంతో ముచ్యంతే సర్వ కిల్బిషిహై భుజంతే తే త్వఘం పాప ఏ పచంత్యాత్మ కారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భుజించే ఆ భగవంతుని యొక్క భక్తులు అన్ని రకాల పాపముల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటారు, అంటే ఆ పాపాన్ని భుజిస్తూ ఉన్నారు అంటూ చెప్తున్నారు. అంటే ఇక్కడ మనము సాధారణంగా మనం చేసుకునేటువంటి ప్రతిదీ కూడా, ఎందుకంటే ఇక్కడ మనకి యజ్ఞాల చేత తృప్తి పొందినటువంటి ఆ దేవతలు మనకి కావలసినవన్నీ కూడా సమకూర్చడం జరుగుతుంది. ఆ సమకూర్చినటువంటి వాటిని మనం వారి నుండి పొందినటువంటి వాటిని వారికి మరలా సమర్పించాలి అని చెప్తాం. అందుకనే మన సాంప్రదాయాలలో పంటలు వచ్చినప్పుడు కొన్ని దేవతలకు మనము అవి ఇచ్చేస్తూ ఉంటుంటాం. సో అలాగే ఇక్కడ అంతే అంటున్నారు, మనం ఏది చేసుకున్నా అది మొదటగా భగవంతునికి సమర్పించి దానిని మనం తీసుకుంటే, అంటే భగవంతుడికి ముందు నైవేద్యంగా సమర్పించి దానిని ప్రసాదంగా మనం తీసుకున్నట్లయితే ఆ అన్ని రకాలైనటువంటి పాపాల నుండి ముక్తి పొందుతారు అని చెప్తున్నారు. అలా కాకుండా ఇది నేను సంపాదించాను, నేను కష్టపడి చేశాను కాబట్టి నా కొరకు దీన్ని వండుకొని తింటున్నాను అనేటువంటి భావనతో మనం తయారు తిన్నట్లయితే అది పాపాన్ని మనము భుజించినట్లే అవుతుంది, పాపాన్ని మనము మూటగట్టుకున్నట్లే అవుతుంది. అంటే అలా చేయడము దొంగతనమే అవుతుంది అని చెప్తున్నారు. సో అందుకే మనకి ఇక్కడ ఒక యజ్ఞ చక్రము అని కూడా చెప్తుంటారు. సో దానికి ఆయన చెప్తూ ఉన్నారు, అన్నాద్భవంతి భూతాని పర్జన్యాధన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. సో ఆయన చెప్తున్నారు, జీవులన్నీ కూడా ధాన్యముపై ఆధారపడి జీవిస్తాయి. మరి ధాన్యము వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షము కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తూ ఉన్నది అంటూ చెప్తూ ఉన్నారు ఆయన ఇక్కడ. అంటే సాధారణంగా జీవులన్నీ కూడా, ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా వర్షముల నుండి ఉత్పన్నమైనటువంటి ఆహార ధాన్యములపైనే ఆధారపడి జీవిస్తున్నాయి అని చెప్తున్నారు.
మరి ఆ వర్షాలేమో యజ్ఞాలను ఆచరించడం ద్వారా కలుగుతున్నాయి అని చెప్తున్నారు. మరి యజ్ఞము మనము ఆ విద్యుక్త కర్తవ్యాలను నిర్వహించడమే యజ్ఞం అవుతుంది అని చెప్తున్నారు. యజ్ఞము అంటే ఏదో చేయడం అని కాదు. మన యొక్క ధర్మాలను మనం సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది అని చెప్తున్నారు. సో కాబట్టి ఇంతకుముందు మనం అనుకున్నట్లుగా సో ఈ భగవంతుడు మనకి కొన్ని ఆచారాలను, కొన్ని సాంప్రదాయాలను, కొన్ని నియమాలను సృష్టిస్తున్నారు. వాటినే మనం వేదాలు అంటాం. జ్ఞానం, వేదము అంటే జ్ఞానం. సో ఆ వేదాల ద్వారా మనకి సూచించబడినటువంటి మన యొక్క విద్యుక్త ధర్మాలని, మన కర్తవ్యాలను మనం సక్రమంగా నిర్వర్తించినట్లయితే, ఎవరి ధర్మాన్ని వారు స్వధర్మాలను, మన ధర్మాన్ని మనం సక్రమంగా నిర్వర్తించినట్లయితే అదే యజ్ఞం అవుతుంది అని చెప్తారు. సో తద్వారా మన మన ధర్మాన్ని మనం సక్రమంగా నిర్వర్తించడం ద్వారా ఏమవుతుంది, దానికి అదే యజ్ఞం అవుతుంది. ఆ యజ్ఞాలకు సంతసించినటువంటి దేవతలు సంతసించి వర్షాలను కురిపిస్తారు. వర్షాల ద్వారా సమృద్ధిగా ధాన్యం లభిస్తుంది. ధాన్యం ద్వారా మనము ఆహారాలు వచ్చి, ఆహారాల ద్వారా అంటే ఈ ధాన్యం ద్వారానే జీవులు ఉత్పత్తి అవుతుంది. సో ఈ విధంగా యజ్ఞ చక్రము అని చెప్తారు. సో పరస్పర సహకారము ద్వారా జీవించమని సృష్టి నుంచి ఆ భగవంతుడు పంపారు అని చెప్తున్నారు. తద్వారా మనము మన యొక్క కర్తవ్యాలని సక్రమంగా నిర్వర్తించాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు ఆయన, యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తచ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితముతో ఆత్మలోనే ఆనందమును పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి, సంతోషము పొందేవాడికి చేయవలసిన కర్మలు ఏవి ఉండవు అని చెప్తారు. అంటే ఎవరైతే పరిపూర్ణమైనటువంటి జ్ఞానాన్ని, ఆత్మానుభూతితో కూడినటువంటి జీవితాన్ని గడుపుతూ ఆత్మలోనే ఆనందాన్ని పొందుతూ ఆ పరిపూర్ణమైనటువంటి జ్ఞానంతో సంతృప్తి పడతాడో అటువంటి ఆ సంతోషం పొందేటువంటి వాడు ప్రత్యేకంగా చేయవలసినటువంటి కర్మలు ఏవీ లేవు అని చెప్తారు. ఆ చేసేటువంటివన్నీ కూడా ఆ కృష్ణ సంబంధంలోనే ఉంటాయి. కనుక ఒక ప్రత్యేకమైనటువంటిది ఏది అవసరం లేకుండానే ఉంటుంది. ప్రతి కర్మ కూడా భగవంతుని సంబంధంలోనే, అంటే సంపూర్ణ కృష్ణ చైతన్యం నందలి కర్మలు పూర్తిగా ఆ సంతృప్తి నొందుతాడు అని, ఇక అతడు ఎటువంటి కార్యాలు చేయవలసినటువంటి అవసరం లేదు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తద్ అనువర్తతే. ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఒక గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు, ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తుంది అని. ఇక అంటే ఉత్తమమైనటువంటి వారు, ఈ సమాజంలో గొప్ప వ్యక్తులుగా ఉండేటువంటి వారు ఎవరైతే ఉన్నారో వారు ఏ పనులనైతే చేస్తారో దానినే ఆ సమాజంలో ఉండేటువంటి సాధారణ జనులందరూ కూడా దానిని అనుసరిస్తారు. ఎందుకంటే ఆ గొప్ప వ్యక్తులు ఉత్తమమైనటువంటి కర్మల ద్వారా కొన్ని ప్రమాణాలను నెలకొల్పుతారు. మన పెద్దలు మనకి ఇచ్చినటువంటి కొన్ని సాంప్రదాయాలు అనుకున్నాం మనం. సో కాబట్టి ఆ ఉత్తమమైనటువంటి కర్మల ద్వారా అతను నెలకొల్పినటువంటి ఆ గొప్ప వ్యక్తులు ఎవరైతే ఉన్నారో, ఆ మహాత్ములు ఎవరైతే ఉన్నారో వారు నెలకొల్పినటువంటి ఆ ప్రమాణాలని ఈ ప్రపంచమంతా కూడా అనుసరిస్తుంది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ సమాజంలో నాయకులుగా ఉండేటువంటి వారు, అంటే గొప్ప వ్యక్తులుగా ఉన్నాము అని భావించేటువంటి వారు ఎవరైతే ఉన్నారో వారు ఎప్పుడు కూడా వారు చేసే పనులు ఎలా ఉండాలి అంటే, వారు ఏది చెప్తున్నారో దాన్నే అంటే వారు ఏది చేస్తున్నారో దాన్నే చెప్పాలి. కానీ అలా చేయకపోతే ఈ సమాజం పాడవుతుంది అని చెప్తారు. ఎందుకంటే ఒక లీడర్ అనేటువంటి వాడు, ఇక్కడ చూద్దాం, తను ఏం చేస్తున్నాడు, స్మోక్ చేస్తున్నాడు.
బట్ తన అనుచరులకు ఏం చెప్తున్నాడు, ప్లీజ్ డోంట్ స్మోక్. బట్ ఈ అనుచరులు అలా చేస్తారా? చెయ్యరు. ఎందుకు? ఇక్కడ చూడండి, వి విల్ డూ వాట్ యు డూ, నాట్ వాట్ యు సే. సో కాబట్టి ఈ సమాజంలో జరిగేవన్నీ కూడా అలాగే ఉన్నాయి. బయటికి ఒకటి చెప్తుంటారు, చేసేది మరొక రకంగా ఉంటుంది. కనుకనే వారి యొక్క అనుచరులు కూడా వారు చేసేది కూడా వేరే విధంగానే ఉంటుంది. సో కాబట్టి నాయకులుగా ఉండేటువంటి వారు ఏం చేస్తున్నారు అంటే దాన్నే మిగతా వారు కూడా చేస్తూ ఉంటుంటారు. కాబట్టి ఈ సమాజంలో ఉన్నతమైనటువంటి స్థానాలలో ఉన్నటువంటి వారు ఎవరైతే ఉన్నారో వారు సక్రమంగా ఉండాలి, జాగ్రత్తగా ఉండాలి, నలుగురికి ఆదర్శంగా ఉండాలి అని భగవద్గీత ద్వారా మనకి తెలుస్తుంది. సో ఇక్కడ మనము చూసేటువంటి ఈ సమాజంలో సహజమైనటువంటి నాయకులు ఎవరైతే ఉన్నారో వారు జాగ్రత్తగా వ్యవహరించాలి అని కూడా చెప్తున్నారు. ఈ సమాజంలో సహజమైనటువంటి నాయకులు మనకి అంటే మార్గదర్శకులు ఎవరు అంటే మొదట కుటుంబంలో తల్లిదండ్రులు. ఎందుకంటే తల్లిదండ్రులు ఏం చేస్తూ ఉంటుంటారో దాన్నే పిల్లలు ఆచరిస్తూ ఉంటుంటారు, చూస్తారు కనుక వారిని ఆచరిస్తూ ఉంటుంటారు. తల్లిదండ్రుల తర్వాత ఈ సమాజంలో సహజమైనటువంటి నాయకులుగా ఉండేటువంటి వారు ఉపాధ్యాయులు, ఆ తర్వాత దేశాధినేతలు మొదలైన వారు అని చెప్తారు. కానీ ఇప్పుడున్నటువంటి ఈ పరిస్థితులలో మన దేశాల్లో దేశాధినేతలు ఎలా ఉన్నారో చూడాలి. సో అలాగే కాబట్టి ఆ భౌతికమైనటువంటి విషయాలను వదిలివేసినట్లయితే ఆధ్యాత్మికమైనటువంటి విషయానికి వచ్చినట్లయితే మన యొక్క నాయకుడిని జాగ్రత్తగా మనం ఎన్నుకోవాలి. సో దానికి ఈ ఆధ్యాత్మిక విషయాలలో ఒక ప్రామాణికమైనటువంటి ఒక గురు శిష్య పరంపరల ద్వారా ఉన్నటువంటి మనకి ఆ భగవంతుని సంబంధంలో ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారి వంటి విశ్వసనీయమైనటువంటి భక్తులను లేదా వేదాలలో సూచించబడినటువంటి వ్యక్తులను వెన్నుకొని వారిని మనము ఆచరించాలి. అంతేకాని ఈ సమాజంలో పుట్టగొడుగుల్లాగా పుట్టుకొస్తున్నటువంటి ఎంతెంతో మంది ఎన్నెన్నో బోధనలు చేస్తూ ఉంటారు, ఎన్నెన్నో భాష్యాలు రాస్తూ ఉంటుంటారు. వారిని కాదు మనం ప్రామాణికంగా తీసుకోవాలి. సో మాకు అప్పుడప్పుడు అడుగుతుంటారు, గురు ప్రభుజీ వాళ్ళు మాకు ఇది చెప్పారు, వీళ్ళు చెప్తున్నారు, ఇది విన్నాము అని కాదు. అది కాదు. ఎవరైతే ప్రామాణికంగా విశ్వసనీయంగా వేదాలను అర్థం చేసుకొని వేదాలను సక్రమంగా అవగాహన చేసుకుని వాటిలో ఉండేటువంటి తత్వాన్ని బోధించగలుగుతారో అటువంటి గురువుల పరంపర ఉన్నటువంటి వ్యవస్థలో మనము ఉండాలి. సో అని చెప్తున్నాను. ఇంకా చెప్తున్నారు, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. సో ఇంకా ఆయన చెప్తున్నాడు, చెప్పి తన కర్తవ్యాలను గురించి అర్జునుడికి బోధించి ఇక ఆ భగవంతుడి యొక్క పరిస్థితులు కూడా చెప్తున్నాడు. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన పని ఏమీ లేదు. అంటే ఇక్కడ మరలా కృష్ణ భగవానుల వారు ఆయన యొక్క భగవతత్వాన్ని కూడా చెప్తున్నారు, తెలియజేస్తున్నారు మనకి. ఓ పార్థ, ముల్లోకాలలో నేను చేయవలసినటువంటి పని ఏమీ లేదు, నాకు లేనిది కానీ కావలసినది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. సో భగవంతుడు చెప్తాడు, రేపటి అధ్యాయంలో చెప్తుంటారు మనకి ఆయన, ఈ సృష్టిలో అధర్మము పెచ్చుమీరిపోయినప్పుడు, భక్తులకు అన్యాయము జరుగుతున్నప్పుడు, సాధుజనులను ఉద్ధరించడానికి ప్రతి యుగంలోనూ నేను అవతరిస్తూ ఉంటుంటానయ్యా అని చెప్తుంటారు. సో కాబట్టి భగవంతుడు ఈ సృష్టి ధర్మాన్ని కాపాడడానికి వివిధ అవతారాలలో అవతరిస్తూనే ఉంటుంటాడు. సో అందుకే ఆయన అంటున్నాడు, ఆయనకి కావలసింది కానీ ఆయనకు పొందవలసినటువంటిది కానీ ఏది అవసరం లేదు. అయినా కానీ ఆయన యొక్క కర్తవ్యాలను ఈ సృష్టి సక్రమంగా నడవడానికి, సృష్టిలో జీవులను సృష్టించడము, లయింపచేయడము, వారి యొక్క వారి యొక్క ఫలితాలను వారికి అందించడం అన్ని చేస్తూనే ఉంటుంటాడు. భగవంతుడు జరుగుతూనే ఉంటుంది. సో కనుకనే ఆయన అంటున్నారు ఇక్కడ, ముల్లోకాలలోనూ నేను చేయవలసినటువంటి పని ఏమీ నాకు లేదు. ఎందుకంటే నాకు కావలసినది కానీ లేనిది కానీ ఏదీ లేదు. అయినప్పటికీ నా యొక్క విద్యుక్త కర్మలను నేను నిత్యము నిర్వర్తిస్తూనే ఉంటాను. అలా చేయకపోయినట్లయితే మరలా అది అసంభవంగా ఉండిపోతూ ఉంటుంది. సో కనుక
ఆయన చెప్తున్నారు. కాబట్టి ఎవరి యొక్క ధర్మాన్ని వారు ఖచ్చితంగా నిర్వర్తించవలసిందే అని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ప్రకృతే క్రియమానాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. సో ఇంకా చెప్తున్నాడు, నిజానికి అన్ని కార్యములు కూడా ఈ ప్రకృతి త్రిగుణముల చేతనే చేయబడును. ఆ ప్రకృతి త్రిగుణాలు ఈ జీవులందరినీ కూడా ఆడిస్తూ ఉంటుంటాయి. వారి యొక్క ఆధీనంలో ఈ ప్రకృతి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాల యొక్క ఆధిపత్యం పైనే ఈ జీవులు జీవిస్తూ ఉంటుంటారు. సో కాబట్టి ఈ జీవుడి పైన అవి ఆధిపత్యం చలాయిస్తూ ఉంటుంటాయి ఈ త్రిగుణాలు. సో అందుకే అంటున్నారు ఆయన, ఈ అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును, కానీ జీవాత్మ మిథ్యా అహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తూ ఉంటాడు అర్జున అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్టతాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. సో ఆయన ఇంకా చెప్తున్నాడు, పరధర్మమును చక్కగా నిర్వహించుట కంటేను గుణరహితమైనను స్వధర్మమును ఆచరించుట ఉత్తమము. పరధర్మానుచరణము హానికరమగుటచే దానిని పాటించుట కంటేను స్వధర్మాచరణ నందు నాశనము పొందుటయైనను ఉత్తమమే, అంటే ఉత్తమమైనదే అంటూ, అంటే ఇక్కడ తన యొక్క ధర్మానికి విరుద్ధంగా తన స్వధర్మం ఏదైతే ఉందో తనకు విధించబడినటువంటి ధర్మాలకు విరుద్ధంగా వేరొక ధర్మాన్ని నిర్వర్తించడం, అంటే ఇతరులకు విధించబడినటువంటి ధర్మాలను నిర్వర్తించడం కంటే ఆ పరధర్మము అంటే ఇతరుల యొక్క ధర్మము అనేటువంటిది హానికరమగుట చేత దానిని పాటించవద్దయ్యా అని చెప్తున్నారు. స్వధర్మానుచరణం అంటే నీ యొక్క సొంత ధర్మంలో నీవు నాశనము అయినా, అంటే నీకు ఆటంకాలు కలిగినా, నీకు నష్టం జరిగినా అది ఉత్తమమైనదే. అంటే ఇక్కడ అర్జునుడికి బోధిస్తూ ఉన్నారు. ఎందుకంటే అర్జునుడు క్షత్రియుడుగా తన స్వధర్మమైన యుద్ధం చెయ్యాలి. మరి ఆ యుద్ధంలో అతడు ఒకవేళ జయిస్తే రాజ్యభోగాలు అనుభవిస్తాడు, ఒకవేళ ఆ యుద్ధంలో మరణించినట్లయితే వీరస్వర్గం లభిస్తూ ఉంటుంది, స్వర్గానికి ఉన్నతమైనటువంటి లోకాలకు చేరుకుంటాడు. కాబట్టి అది ఉత్తమమైనది. కానీ అది వదిలేసి ఆయన యొక్క క్షత్రియ ధర్మానికి విరుద్ధంగా ఒక సన్యాసి భిక్షమెత్తుకొని జీవించినట్లుగా నేను ఈ యుద్ధం చెయ్యనయ్యా, మా మిత్రులను గురువులను వారందరినీ చంపి ఈ రక్త పంకిలమైనటువంటి రాజ్యాన్ని మేము అనుభవించుట కంటే భిక్షమెత్తుకుని జీవించుటయే ఉత్తమమైనదే అని అన్నాడు అర్జునుడు. సో అందుకే ఇక్కడ ఆయన గుర్తు చేస్తున్నారు. సో స్వధర్మంని ఆచరించడంలో నాశనం పొందుటమైనా అది ఉత్తమమైనదే, అంటే ఆ స్వధర్మాన్ని ఆచరిస్తూ మరణం పొందినది ఉన్నతమైనదే అవుతుంది. ఈ యుద్ధంలో నీవు మరణించిన స్వర్గాన్ని పొందుతావు. అలా కాకుండా నీ ధర్మానికి విరుద్ధంగా ప్రవర్తించి ఈ యుద్ధం చేయకుండా ఉండి నేను ఏదో భిక్షమెత్తుకుంటా అంటే ఇతర ధర్మం, నీ ధర్మం కానటువంటి ఆ ధర్మంలో నీవు పాల్గొన్నట్లయితే అది సక్రమంగా నిర్వహించినా కానీ అది గుణరహితమే అవుతుంది. అది నీకు సంబంధించినటువంటి ధర్మం కాదు. కనుక నీ యొక్క ధర్మాన్ని నీవు ఖచ్చితంగా నిర్వర్తించవలసిందే అని చెప్తున్నారు. కాబట్టి మన యొక్క కర్తవ్యాలను మనము సక్రమంగా నిర్వర్తించవలసిందే అని మనకి మరలా తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుడు. సో ఆ విధంగా ఆ భగవంతుడు అర్జునుడికి బోధనలను బోధించిన తర్వాత ఇక ఆయన మరలా అర్జునుడు ఆ బోధనలన్నీ విన్నాక ఆయనకి మరలా సందేహం కలిగింది. సో మరలా కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ అతకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్చన్నపి వార్ష్ణేయ బలాధివ నియోజితః.
సో అర్జునుడు మరలా అడుగుతున్నాడు, ఓ వృష్ణివంశీయుడా, ఓ యదువంశీయుడా కృష్ణ, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తూ ఉన్నాడు? ఒక్కొక్కసారి మనకు సంబంధం లేకుండా అప్పుడప్పుడు అడుగుతూ ఉంటారు అందరూ, మనకి ఆ పని చేయాల్సినటువంటి అనిపించదు, అది తప్పు అని తెలుస్తూ ఉంటుంది. అయినా ఆ పని, తప్పుడు పని మనం చేస్తూనే ఉంటుంటాం. మనం చేస్తూ ఉన్నప్పుడు మనకు అది తప్పే అనిపిస్తుంది. అంటే ఇష్టం లేకుండా పోయినా కానీ దాన్ని చేస్తూనే ఉంటుంటాం. అది తప్పు అని తెలిసినా కూడా చేస్తూ ఉంటుంటాం. సో మరలా ఇక్కడ అర్జునుడు అడుగుతున్నాడు, ఓ వృష్ణివంశి సంభూతుడా, ఓ కృష్ణ, అనిష్టంగా నైనా, అంటే ఇష్టం లేకపోయినా కూడా మానవుడు బలవంతంగా నియోగింపబడిన వాడే దేని చేత ఈ పాపకర్మలు చేస్తూ ఉన్నాడయ్యా అంటూ అడుగుతూ ఉన్నాడు. సో సాధారణంగా మనము ఈ కొన్ని సార్లు, ఇప్పుడు ఇంతకు ముందు కూడా మనం వింటాం మహాభారతంలో, దుర్యోధనుడు నీవు చేస్తున్నవి తప్పు కదా అని అంటే, అవును అది తప్పే అని తెలుస్తుంది, కానీ నాకు అవే తప్పులు చేయాలనిపిస్తుంది ఉంటుంది అని అంటుంటారు. సో కనుక ఇక్కడ అడుగుతున్నాడు అర్జునుడు, సో ఇవి ఎందుకు ఈ విధంగా మానవుడు ఏ కారణం చేత ఈ బలవంతంగా తప్పులు చేస్తూ ఉన్నాడు అని అడుగుతూ ఉన్నాడు. దానికి కృష్ణ భగవానుల వారి యొక్క సమాధానం ఈ శ్లోకంలో ఈ విధంగా ఆయన చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మ విద్యే నమిహ వైరిణం. సో ఆయన అంటూ ఉన్నాడు, శ్రీకృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి దానికి సమాధానం చెప్తున్నాడు. ఓ అర్జున, అది కేవలము కామమే, అది రజోగుణం వల్ల కలిగి తర్వాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబలించేటువంటి పాపమయ శత్రువు అర్జున అంటూ చెప్తూ ఉన్నారు. ఓ అర్జున, నువ్వు అడిగావు దేనివల్ల మానవుడు తప్పులు చేస్తూ పోతూ ఉన్నాడు అని అడిగావు కదా. ఆ విధంగా చేయడము అనేటువంటిది కామమే, అంటే కోరికలు, మోహము వల్ల ఆ విధంగా చేస్తూ ఉన్నాడు. పొందాలి అనేటువంటి ఒక కామము, కోరికల వల్ల, మోహం వల్ల ఆ విధంగా చేస్తూ ఉన్నాడు ఈ మానవుడు అని చెప్తున్నాడు. మరి ఈ మోహము కలగడానికి కారణం ఏంటంటే అది రజోగుణం వల్ల కలుగుతుంది అంటున్నాడు. అంటే రజోగుణ, ఈ ప్రకృతి త్రిగుణాలలో ఉండేటువంటి ఒక గుణమైనటువంటి ఆ రజోగుణ సంపర్కం వల్ల పుట్టినటువంటిదే ఈ కామము. ఈ కామమే తరువాత కోపంగా పరిణమిస్తుంది, క్రోధంగా మారుతుంది అన్నారు కదా, కోపంగా పరిణమిస్తుంది. మరి ఆ కోపంగా పరిణమించేటువంటి ఈ కామము, మోహము ఏదైతే ఉందో అదే ఈ ప్రపంచమునకు సర్వమును హరించేటువంటి పాపముతో కూడి ఉన్నటువంటి ఒక గొప్ప శత్రువయ్యా ఈ కామము. దాని వల్లనే ఈ సృష్టిలో ఉండేటువంటి మానవులందరూ, ఈ జీవులందరూ కూడా వివిధ రకాలైనటువంటి తప్పుడు పనులు చేస్తూ ఉన్నారు అని చెప్తూ ఉన్నారు. సో ఇంకా మరి ఈ కామము అంటే జీవుని యొక్క అంటే శుద్ధ చైతన్యమును మరుగుపరిచేటువంటి ఈ కామము, మనలో ఉండేటువంటి జ్ఞానాన్ని కప్పివేసినటువంటి ఈ అజ్ఞానము, కామము అనేటువంటి, మోహము అనేటువంటి అజ్ఞానము ఏదైతే ఉందో అది వివిధ దశలలో ఎలా ఉంటుంది అనేటువంటి అంశాన్ని ఈ 38వ శ్లోకంలో కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. ధూమే నావ్రియతే వహ్నిః యథా దర్శో మలేన చ యతోల్బేనావృతో గర్భః తథా తేనేదమావృతం. సో ఆయన ఇక్కడ చెప్తున్నారు ఏమనంటే, పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము, అంటే మావి చేత ఆ పిండము కప్పివేసినట్లుగా జీవుడి యొక్క ఈ కామము, కోరికలు ఏదైతే ఉందో అది ఆ జీవుడి యొక్క కామము యొక్క వివిధ
దశల చేత ఆవరించబడుతుంది. అంటే ఆ జ్ఞానము, ఆ జీవుడిలో ఉండేటువంటి శుద్ధ చైతన్యము ఏదైతే ఉందో అది వివిధ ఆవరణాల చేత, వివిధ పొరల చేత అది ఆవరించబడి ఉంటుంది అని చెప్తున్నారు. సో ఎలా అంటే అగ్ని ఉంటుంది. అగ్ని కనపడకుండా పోవడానికి కారణం పొగ చేత ఆవరించబడి ఉంటుంది. అలాగే అద్దం ఉంటుంది. అద్దంలో మనకి మంచిగా కనిపిస్తూ ఉంటుంది. ఎప్పుడైతే అది మురికి పడుతుందో అది మనకి అద్దము సక్రమంగా పనిచేయదు. అలాగే ఆ గర్భంలో ఉండేటువంటి పిండం, శిశువు ఏదైతే ఉందో అది ఆ గర్భంలో మావి చేత కదలకుండా బంధించబడి ఉంటుంది. సో ఈ విధంగా ఈ చైతన్యం ఏదైతే ఉందో, జీవుడిలో ఉండేటువంటి చైతన్యం ఏదైతే ఉందో అది వివిధ రకాలైనటువంటి ఆవరణాల చేత, అంటే అగ్ని పొగ చేత ఏ విధంగా అయితే ఉంటుందో, అద్దము దుమ్ము చేత, అలాగే గర్భము మావి చేత ఆవరించబడి ఉంటుందో ఆ విధంగా ఆ జీవుడి యొక్క కామము వివిధ దశలలో ఆవరించబడి ఉంటుంది అని చెప్తున్నారు. సో సాధారణంగా ఇక్కడ ఈ కామము యొక్క వివిధ దశల్లో వివిధ జీవులలో ఉండేటువంటి దాన్ని చెప్తారు. మానవులలో మనలో ఉండేటువంటి ఈ కోరికలు, కామము అనేటువంటి, మోహము అనేటువంటిది ఈ పొగతో పోల్చబడుతుంది మానవులలో ఉండేటువంటి. ఎందుకంటే ఇది మన కర్మల ద్వారా మనకి మానవుల్లో ఉండేటువంటి బుద్ధి ద్వారా త్వరగానే జ్ఞానాన్ని బయటకు తీసుకొచ్చుకోవచ్చు. అంటే ఆ పొగ ఎలాగైతే సులువుగానే ఆ అగ్ని నుండి తొలగిపోతుందో అలాగే మానవులలో ఉండేటువంటి ఈ కామము అనేటువంటిది కొంత సులభంగా తొలగించబడేటువంటిది అని చెప్తారు. ఇక జంతువులు, జంతు జన్మ, ఈ కామము ఎక్కువగా ప్రవర్తించినట్లయితే జంతు జన్మలు తీసుకోవడం జరుగుతుంది అని చెప్తారు. ఆ జంతు జన్మలలో, ఎందుకంటే అది అద్దంపై ఉన్నటువంటి మురికి మనం తుడిస్తే తప్ప పోదు, కానీ ఆ అగ్నిపై ఉండేటువంటి పొగ గాలి వచ్చినా పక్కకు తొలగిపోతుంది, అగ్ని మనకు బయట కనిపిస్తుంది. కానీ అద్దంపై ఉన్నటువంటి మురికి పోవాలి అంటే ఏం చేయాలి? దాన్ని శుభ్రంగా ఏదో గుడ్డతో తొలగిస్తేనే పోతుంది. కాబట్టి ఇది కొంచెము ఎక్కువ ఆవరించి ఉన్నటువంటిది అని చెప్తారు. ఎక్కువ మొత్తంలో ఉండేటప్పుడు ఉద్భవించినటువంటిది ఈ కామం వల్ల ప్రవర్తించినట్లయితే నెక్స్ట్ జన్మలో జంతువులుగా పుడతారు అని చెప్తారు. ఇంకా కామము విపరీతమైనటువంటి కామముతో ఉన్నట్లయితే వారు నెక్స్ట్ జన్మలో ఇక దాదాపుగా స్థిరంగా ఉండి ఒకే ప్రదేశంలో ఉండి కదలలేని స్థితిలో ఉండి, జీవం ఉన్నప్పటికీ కూడా కదలలేని స్థితిలో ఉండి అటువంటి వృక్షాలతో పోలుస్తారు ఎక్కువగా కామం. సో ఇక్కడ ఏదైతే ఉందో ఈ గర్భం మావి చేత చుట్టబడి ఉన్నటువంటిది కదలలేనటువంటి స్థితిలో ఎలా నిస్సహాయంగా ఎలా అయితే ఉండిపోతుంటుందో ఆ స్థితిలో ఎక్కువ కామాన్ని ప్రదర్శించినట్లయితే వారు తర్వాత ఈ వృక్షాలలో ఉండేటువంటి కామంతో పోలుస్తుంటారు. సో కాబట్టి ఇక్కడ మనము అంటే అగ్ని చేత పొగ అనేటువంటిది మానవులతో పోలుస్తూ ఉంటారు ఆ కామము. అలాగే ఈ అద్దముపై ఉండేటువంటి మురికి పశుపక్షాదులతో పోలుస్తుంటారు. ఇక ఈ గర్భం మావి చేత ఉండేటువంటి గర్భం ఏదైతే ఉందో ఇది జంతువుల యొక్క కామంతో పోల్చడం జరుగుతుంది. ఇంకా చెప్తున్నారు ఆయన, ఇంద్రియాని మనోబుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్వేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి అంటే మనలో కలిగేటువంటి కోరికలు, క్రోధం, తర్వాత ఉండే మోహం ఏదైతే ఉందో దీనికి ఇంద్రియాలు, మనకి పంచేంద్రియాలు అని ఉంటాయి. ఈ ఇంద్రియాలు, మనస్సు, బుద్ధి, ఆశ్రయాలు అని చెప్తారు అని చెప్తున్నారు. అంటే జీవులలో ఉండేటువంటి కామము ఎక్కడ నిలయమై ఉంటుంది అని చెప్తున్నారు. ఎక్కడ అంటే ఇంద్రియాలు. ఏంటి ఆ ఇంద్రియాలు అంటే ఇక్కడ మనకి 5 ఇంద్రియాలు ఉన్నాయి. ఆ 5 ఇంద్రియాలు తర్వాత మనసు, బుద్ధి, వీటిని ఆ కామము ఆశ్రయిస్తుంది అని చెప్తారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి ఆ దేహదారులకు మోహం కలగజేస్తుంది అని చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ ఇంద్రియాలు ఏవైతే ఉన్నాయో అవి మనకి ఇవి సాధారణంగా కన్ను, ముక్కు, చెవి, చర్మము, నాలుక, ఈ పంచేంద్రియాలు, అలాగే మనస్సు, అలాగే బుద్ధి, ఇవి
ఆ కామానికి నిలయమైనటువంటి స్థానాలు అని చెప్తారు. సో సాధారణంగా మన దేహంలో ఆత్మ ఉంటుంది. ఈ దేహం అనేటువంటి రథం తీసుకున్నట్లయితే ఈ రథంలో ఆత్మ అంటే జీవాత్మ ఆ రథంలో ప్రయాణికుడు. ఈ రథానికి కట్టబడినటువంటి గుర్రాలు, పంచేంద్రియాలు, 5 గుర్రాలు, అలాగే ఈ గుర్రాలకు కట్టబడినటువంటి కళ్యాలు ఏదైతే ఉందో మనస్సు, సో తర్వాత బుద్ధి, అంటే ఇంద్రియాలను మన అదుపులో ఉంచుకుని, అంటే ఈ మనస్సు అనేటువంటి కళ్యం ద్వారా ఇంద్రియాలను అదుపులో ఉంచుకున్నట్లయితే బుద్ధి సక్రమంగా పనిచేస్తుంది. అంటే సారథి వీటిని సక్రమంగా అదిలిస్తాడు. అప్పుడు ఈ ఆత్మ ఏదైతే ఉందో అది తన యొక్క గమ్యమైనటువంటి గమ్యాన్ని సక్రమంగా, ప్రయాణికుడు ఇక్కడ ఆత్మ, సో తన యొక్క ప్రయాణం సక్రమంగా నిర్వర్తించి తన గమ్యాన్ని చేరుకుంటాడు. ఎప్పుడైతే మనస్సు అనేటువంటి కళ్యాల ద్వారా ఈ ఇంద్రియాలను మనం ఆధీనపరచుకోలేకపోయామనుకోండి, మన ఆధీనంలో ఉంచుకోలేకపోయామనుకోండి, అప్పుడు ఇవి తలా ఒక దారికి ప్రయాణం చేస్తుంది, మన ఆధీనంలో ఉండవు. అంటే గుర్రాలు, ఆ ప్రయాణించేటువంటి గుర్రాలు, ఈ రథాన్ని తోలేటువంటి గుర్రాలు ఆధీనంలో లేకపోతే, అంటే మనసు సక్రమంగా పనిచేయకపోతే బుద్ధి కూడా సక్రమంగా పనిచేయదు. సో అప్పుడు ఈ ఆత్మ తన యొక్క గమ్యాన్ని చేరుకోలేకపోతూ ఉంటుంది. సో ఇంకా చెప్తున్నారు, తస్మాద్ త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతల్లో ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనేటువంటి పాపిని పారద్రోలాలి. అంటే మనము ఇంద్రియాలను మనం సక్రమంగా ఉంచుకుంటే మన మనసు సక్రమంగా పనిచేస్తుంది. తద్వారా బుద్ధి సక్రమంగా పనిచేసి ఆ ఏది జ్ఞానము, ఏది అంటే ఏది మంచి, ఏది చెడు అనేటువంటి జ్ఞాన విజ్ఞానాలని మనం తెలుసుకోగలుగుతాం. అందుకే చెప్తున్నారు, కాబట్టి ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకోవాలయ్యా అర్జున. తద్వారా జ్ఞాన విజ్ఞానాలను నాశనం చేసేటువంటి, మనం ఏది ఆ విచక్షణ రహితాన్ని కలగజేసేటువంటి ఏదైతే ఉందో ఆ దానిని, ఆ కామము అనేటువంటి పాపిని మన నుండి, ఆ స్థానాల నుండి, ఏటి ఇంద్రియాలు, మనస్సు, బుద్ధి అనేటువంటి స్థానాలు ఉన్నాయి కదా, వాటి నుండి ఆ ఇంద్రియాలను పారద్రోలవయ్యా అని చెప్తున్నారు. సో కాబట్టి ఆ కామాన్ని జయించాలి అంటే మొదటిగా ఇంద్రియాలను మన ఆధీనంలో ఉంచుకోవాలి. తద్వారా మనసు మన ఆధీనంలోకి వస్తుంది. మనసు మన ఆధీనంలో ఉన్నట్లయితే బుద్ధి సక్రమంగా పనిచేస్తుంది. తద్వారా జీవాత్మ యొక్క గమ్యము, మరి ఏమిటి అన్ని జీవుల యొక్క గమ్యము అంటే భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. ఎందుకంటే అన్ని జీవులు కూడా ఆ పరమాత్ముడు, ఆ పరమాత్ముడి యొక్క భిన్న అంశలే ఆత్మలన్నీ కూడా. సో కాబట్టి ఈ ఆత్మల యొక్క పరమ గమ్యము ఏంటంటే మరలా పరమాత్ముడిని చేరుకోవడం, ఆ పరమాత్ముడి యొక్క దివ్యధామం గోలోక బృందావనాన్ని చేరుకోవడం. సో కనుక ఈ కామాన్ని జయించినట్లయితే వారందరూ కూడా మరలా ఆ ఆత్మ యొక్క గమ్యము అయినటువంటి, పరమ గమ్యము అయినటువంటి దానిని చేరుకోగలుగుతుంది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తున్నారు, కర్మేంద్రియములు ఏవైతే ఉన్నాయో, ఇక్కడ మనకి ఈ కర్మేంద్రియాలు అంటే కర్మలను చేసేటువంటి ఇంద్రియాలు, అలాగే ఈ కర్మేంద్రియాలు స్థూల శరీరము కన్నా ఉన్నతమైనవి అని చెప్తారు. మనసు ఇంద్రియముల కన్నా ఉన్నతమైనది, మనసు కన్నా ఉన్నతమైనది బుద్ధి, మరి బుద్ధి కన్నా ఉన్నతమైనది ఆత్మ అని తెలుసుకోవాలి అని చెప్తున్నారు ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో. సో కాబట్టి మనం చూసేటువంటి ఈ ఇంద్రియ భోగ వస్తువులు అధమ స్థానంలో ఉన్నటువంటి వీటి కోసమే ఈ భౌతిక ప్రాపంచిక విషయాలపైన మమకారాన్ని పెంచుకుంటూ ఉంటాం. కాబట్టి ఇది అధమ స్థానంలో ఉండేటువంటి, వీటికంటే ఇంద్రియాలు ఉన్నతమైనవి, ఇంద్రియాల కంటే మనసు ఉన్నతమైనది, మనసు కంటే బుద్ధి ఉన్నతమైనది, బుద్ధి కంటే ఆత్మ
ఉన్నతమైనది. సో ఆత్మ దాని యొక్క గమ్యమైనటువంటి ఆ పరమాత్ముడి యొక్క దివ్య ధామాన్ని, ఆ పరమాత్ముడిని మరలా చేరుకునే విధంగా మనము చెయ్యాలి అని చెప్తారు. సో ఇంకా చెప్తున్నారు, ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మనమాత్మన జైహి శత్రుం మహాబాహో కామరూపం దురాసధం. ఓ మహాబాహువులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సును నిలకడగా చేసుకుని కామరూపములో ఉన్న బలీయమైన శత్రువుని సంహరింపవయ్యా అంటూ ఆ కామాన్ని జయించమని చెప్తూ ఉన్నారు. సో ఇక్కడ మరి ఆ శత్రువుని ఎక్కడ కనుక్కోవాలి, దాన్ని ఎలా జయించాలి అనేటువంటి విషయానికి మనకి కామానికి ఇంతకుముందే చెప్పారు. కామానికి నివాస స్థానాలు ఇంద్రియాలు, మనసు, బుద్ధి అని 40వ శ్లోకంలో చూసాము. దాన్ని నియంత్రించడం, ఆ కామాన్ని నియంత్రించి ఆ కామాన్ని, ఆ బలీయమైనటువంటి శత్రువు, కామ రూపంలో ఉన్నటువంటి ఆ బలీయమైనటువంటి శత్రువును సంహరింపమంటున్నారు. మరి సంహరింపడానికి మనం కావలసినటువంటిది, ఆ కామాన్ని నియంత్రణ చేసుకోవడానికి కావాల్సింది మొదటగా ఆత్మజ్ఞానం, ఆధ్యాత్మికమైనటువంటి బుద్ధి, ఆధ్యాత్మికమైనటువంటి బలం. అలాగే ఇంద్రియాలను నియంత్రించమన్నారు. సో ఇంద్రియాలను నియంత్రించడం కోసం మనము ధ్యానం, జపం చేస్తూ ఉండాలి. సో నియమితమైనటువంటి పద్ధతులను ఆచరించడం ద్వారా ఇంద్రియాలను నియంత్రించవచ్చు. ఒక సంకల్పాల ద్వారా నియమితమైనటువంటి పద్ధతులు, ఏది పడితే అది చేయకుండా ఒక నియమిత పద్ధతులను, శాస్త్రాలను అనుసరిస్తూ మనం చేస్తూ పోయినట్లయితే ఆ ఇంద్రియాలు నియంత్రించబడతాయి. సో ఇంద్రియాలు నియంత్రించాలి, మనసు స్థిరంగా ఉండాలి అంటే ఆ జపం చేయాలి. కలియుగంలో మనకున్నటువంటి మహోత్తరమైనటువంటి అవకాశం మనస్సుని స్థిరపరచుకోవడానికి ఆ నామ సంకీర్తనం, ఆ భగవంతుడి యొక్క నామాన్ని నిరంతరము జపించడము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుడి యొక్క నామాన్ని జపం చేస్తూ ఉన్నట్లయితే మనస్సు స్థిరంగా ఉంటుంది. అలాగే ఇక బుద్ధి సక్రమంగా పనిచేయాలి అంటే ఆధ్యాత్మిక జ్ఞానం పొందాలి. సో భగవద్గీత, భాగవతము వంటి ఉపనిషత్తులో సారమైనటువంటి భగవద్గీతను అధ్యయనం చేయడము, వినడము ద్వారా ఆధ్యాత్మిక జ్ఞానం పొందుతాం మనము. సో ఆధ్యాత్మిక జ్ఞానము ద్వారా బుద్ధి సక్రమంగా పనిచేసి ఆ జీవుడు యొక్క పరమ గమ్యమైనటువంటి ఆ ఆత్మ భగవద్ధామాన్ని చేరుకునే విధంగా మనము చేయవచ్చు. సో కాబట్టి ఈ అధ్యాయం ద్వారా మనం తెలుసుకోవలసినటువంటి పాఠం, ఇంద్రియాలను నియంత్రించడము ద్వారా కామాన్ని జయించాలి, మనసును హరినామ జపం చేయడంలో మరియు భగవద్గీతను చదవడంలో నిమగ్నం చేయాలి అని చెప్తారు. హరే కృష్ణ అండి అందరికీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే